Hello everyone, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন, আমরাও সারা ভালা আছি। আপনারা দেখতে পাররা আমিনা মম চ্যানেল। আর আইজকু সকাল সকাল শুরু করছি রান্দা। আর কিতা রান্দিয়ার, ইনো চানা দি মটর দি মানে বাজি বানাইয়ার। ইনো ফার্স্টে তেল দিছি, তেল দিয়া ভালা মতন তেল গরম অওয়ার পরে পিয়াজ দিছি। পিয়াজ থুড়া হালকা ব্রাউন কালার অইয়ালে আদা, রসুন আর কাঁচামরিচ দিলাইছি। আর ইনো হলদির গুঁড়া আর দিমু বাখরর গুঁড়া দিয়া ভালা মতন লাড়ি চাড়িয়া সামান্য পানি দিমু। সামান্য পানি দিয়া আর বাদে চানা মটর বয়েল করা অগুন ঢালি দিমু। পানি দিয়া পানি কষাইলে চানা মটর বয়েল করা অগুন ছাড়িয়া আর থুড়া লাড়ি চাড়িয়া আর ইনো দেখতে পাররা চানা অগুন দিলাইছি। চানা দিয়া আবার থুড়া হালকা লাড়িয়া পানি অগুন এবজর্ব অওয়ার পরে ইনো থুড়া দেখতে পাররা ইয়ে দিলাইমু। ও দেখতে পাররা পানি অগুন পুরা কমার বাদে জিরা গুঁড়া দিলাইমু নামাইবার সামান্য আগে। আশা করি ভালা লাগবো আপনাইনতর আইজকুর ভিডিও। ভালা লাগে যদি please like, share, comment করবা। আর আমার চ্যানেলো যারা নতুন আইছইন তারা সাবস্ক্রাইব করবা। আর ইনো আলু আমি রান্দিয়ার এককলে আলু টমেটো দিয়া বাগার দিয়া বানাইমু। আশা করি আপনাইনতর ভালা লাগবো, বহুত ভালা লাগে। একদিন বানাইয়া খাইয়া দেখবা, বহুত মজা লাগে নিরামিষ আলু ওলা বানাইয়া খাইলে। ইনো আলু বানাইলিছি বারিক বারিক করি, আর দেখতে পাররা বানাইয়া ইনো লবণ, হলদি গুঁড়া আর মরচর গুঁড়া, মানে বেসিক মশলা যেটা আছে সব দিলাইছি দিয়া, আর সামান্য পানি দিয়া আর লাড়াচাড়া করিয়া টমেটোর লগে দি সব একলগে দিলাইমু। লবণ সবন সব দিয়া লাড়াচাড়া করিয়া ভালা মতন মজিয়া হারলে ও দেখরাইন লাড়িয়া আর ভালা মতন মজিয়া হারলে সামান্য পানি দিয়া ভালা মতন মজাইলিমু। আর পুরা মজানি অইয়ারলে আবারও থুড়া পানি দিলাইলাম। আবার পানি থুড়া দিয়া ভালা মতন মজিয়া হারলে আমরা আলুর তরকারি দিলে আমরা রান্ধি ওলা পুরা রান্ধি লইলাম। রান্ধিয়াও দেখতে পাররা এখন আমি গুড়িয়া দিলাইমু। আর যদি ভিডিওর কোনো অংশ ভালা লাগে থাকে, আপনি please like, share, comment করবা। আর আমার চ্যানেলো যারা নতুন আইছে, তান আবারও কইয়ার সাবস্ক্রাইব করবা। আরও দেখতে পাররা ইনো এখন আমি ভালা মতন মজার বাদে শিরা দিলাইমু, শিরা দিয়া আর ও দেখরাইনি ভালা মতন গুটিয়া ইনো জুল দিলাইমু, জুল উল দিয়া আর জুল দেওয়া শেষ অইয়া গেলে গুড়িয়া দিলাইমু, গুড়িয়া দিয়া আর আমরা যেলা যেন ডাইল বাগার দেই, তার মানে ওলা এগুনতরে বাগার দিমু। ওলা পানি থাকবো আরে বেশ, আর পানি দিতাম না, জুল জুল যেলা থাকে ওলা আরে ডাইলর লাখান বানাই লইলাম এগুন। বহুত ভালা লাগে, আপনাইনতে একদিন খাইয়া ট্রাই করি দেখবা, বহুত মজা লাগে। আর ওইনো রসুন, পিয়াজ দিয়া ভালা মতন দেখরাইন লাল করি বাজিলাইমু, বাজিয়া আর ওখানতর মাঝে আলুর মাঝে দিলাইমু। ইলা আলু খাইতে বহুত ভালা লাগে। ইলা কে কে আলু বানাইয়া খাইন কইন জানি আমারে কমেন্ট করিয়া, আর খাইছইন নি কে কে কইন জানি, খাইন না তে একবার বানাইয়া খাইয়া দেখবা, বহুত মজা লাগে। আর এখনো ঢাকনা দি গুড়িয়া দিলাইমু, আর লাড়তাম না। আর আইজকুর খানি আমার ও ভেন্ডি ভাজি করছি, আর চানা আর ও আলু, আলু দিয়া বহুত ভালা লাগছে আলু এগুন খাইতে, চানা ভাজি। আশা করি আপনাইনতর ভালা লাগবো। যদি ভালা লাগে তো কমেন্ট করি কইবা। আবারও আপনাইনতরে কইয়ার ও দেখতে পাররা আলু আমার কিলা অইছে। বহুত মজা লাগছে খাইতে, বহুত টেস্টি অয়। আপনাইনতে ওলা নিরামিষ একদিন বানাইয়া খাইয়া দেখবা, নিরামিষ খানি বহুত ভালা লাগে। আর ইনো খাওয়া ওয়া শেষ অই গেলে বিকালে এখন আমি ভাত চাত খাওয়া শেষ অই গেছে সবর, এখন আমি একলা একলা খাইয়ার, তারার খানি শেষ, সবর খাইয়া মুই মোর খাই। আর খাওয়া শেষ অই গেলে বিকালে এখন এক কাপ চা খাইয়ার, বুঝছইন নি? কুটুম আইছলা, তারা আইয়া গেছইন গি, খাইলাইছইন। আর সবরে তো আর ভিডিও দেখানি যায় না, আমি আমার বাদে তারা গিয়ারলে বইয়া বইয়া চা খাইলাম। অনো পাপড় হান্দেশ বানাইছলাম, পাপড় হান্দেশ দি বিকালকুর নাস্তা করলাম হিসাবে। আর তারা টিউশনিত গেছইন গি, আর আমি আমার একলা বইয়া নাস্তা করলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। নেক্সট ভিডিওত আবার আপনাইনতর লগে দেখা অইবো।